오늘로 빛나는 키 대가리. 저 그런 거 하지 말라니까. 조용히 해라. 이거 테라리움 냈어? 네. 와, 그럼 뒤지게 많네. 어? 엄청나게 많네. 여긴 베타. 여기 되게 많네. 안녕, 밥 준다. 얘는 다 없어졌네. 새끼들. 아, 얘는 뭐야? 이런 게 하나 이름 대봐야네. 뭐야? 얘네? 응. 스크류드. 하나 이름이 없어 애들이? 모르겠어. 나 모르겠다니까. 물고기도 물어봐. 아, 플레이트 진짜 너무 예쁘다. 두둠. 달마시안 몰리. 얘네가 진짜 귀여운데. 얘네 귀엽지 않은? 뭐 하네 저거. 지금 놓았어. 야. 어이구 씨. 왜. 차웠지 밖에. 누워버렸어. 닥터피쉬. 얘 환수 중이네 얘. 응? 웬일로 네가 나를 찾는겨? 장난치네. 되게 귀엽다. 물어버려. 도시 안 취했나? 얘도 잘못했다. 아이씨, 얘네 꼬리 물에 들어갔나니? 축축하노. 오줌 쌌나 설마? 그건 아닌데. 그냥 까먹었는데. 야, 블랙 다이아몬드 얘네 기쁨? 저 한 마리 5,000원이면 한 묶음 이렇게 퍼가면은 씨, 얘보다 걔는 좀 방치해. 뭐 에이. 취향 존중. 아, 얘네도 블랙이네. 모르겠어. 몰라. 얘네들 아니? 진짜 예쁘다. 이런 거 감성 있게. 아, 나 그거 보면 안 돼. 출품이잖아. 아 이거 말고 위에 거. 위에 유목은 유목질이네. 아니, 찍고 있어. 알았어. 저린다. 디스커스. 근데 저 있다, 리동길. 거기 있던 거 저 있다. 와. 잠깐만. 어.
후추. 야, 물달팽이 보소. 손가락 하나 쳐다보는 거. 되게 귀엽냐? 여기도 인복이 한 마리 있지? 어디냐? 뭐야? 우리 집에 갈 인복이 친구. 너 이따 폭식할 준비해. 이렇게 귀여워. 진짜 작다. 자세가 요가하고 있노. 물고기. 약간 요런 느낌. 난주. 요가하고 있는 닌자씨. 밑에 수영하고 있는 미량씨. 끝.